퀵서비스 기사 영종도를 가다 인천 청라 하늘대교 포르자 750으로 올라가 보겠습니다. 바람이 어느 정도 부는지 체감도 해보고요. 포르자 750이 잘 끌고 갈 수 있는지 한번 체험을 직접 해보도록 하겠습니다. 여기는 60km 도로입니다. 60km 도로. 구간 단속이 있기 때문에 아마 차량들이 빨리 가지를 못할 거예요. 현재 대교 초입이라서 바람은 그렇게 불지 않습니다. 일단 저는 크루즈 기능을 60으로 맞추겠습니다. 크루즈 기능을 60으로 맞추고 올라가도록 하겠습니다. 자, 이렇게 자, 이렇게 바람은 그렇게 불지가 않는데요. 바람이 엄청 분다고 했는데 실제로 올라와 보니까 바람이 불지가 않아요. 우리가 한강대교 건너 다니고 서울 한남 반포대교 다리는 다 건너잖아요. 비슷한데 오히려 그것보다 더 바람이 안 부는 것 같아요. 오히려 우리가 서울에서 다리를 건너갈 때 그때보다 바람이 안 불어요. 아직까지는. 바람이 많이 불지가 않습니다. 네, 충분합니다. 전혀 흔들림이 없고요. 포르자 750 슈퍼컵으로 다녀도 슈퍼컵으로 충분히 건널 수가 있을 것 같아요. 바람이 심하지 않습니다. 이제 끝나가는 것 같거든요. 이제 1km, 전방 1km에 요금 수납, 오토바이는 그냥 지나가죠. 자, 경치 죽인다. 경치는 끝내줍니다. 이렇게 퀵서비스 기사가 영종도를 넘어가는데 느낌, 소감, 이게 이렇게 늦은 시간에 한창 일할 시간 말고 일이 거의 끝나갈 때쯤 바람 쐬러 와도 좋겠다. 바람 쐬러 와도 좋겠다.